Tom said I went to catch a big fish. He got into his boat and went out on the well. He stopped the boat. Soon he had a fish. It was a big fish. 안녕 여러분. 제가 오늘 이렇게 했는데 죄송해요. 스크롤 하고 있어서 그냥 해봤어요. 오늘은 대결이 좀 오래될 거예요. 근데 뭐 계속 하다 보면 좋아져요. 응? 자, 오늘 지우개 가루물이에요. 와! 자, 지우개 가루를 어떻게 하냐면 이거를 먼저 쓱쓱 빗어야 돼요. 너무 힘들지만 그렇게 해야 돼요. 자, 이제 된 거 같네요. 이제 어떻게 하는지 보여주실게요. 자, 지금 누가 사진을 찍고 있어서. 네, 지우개가루가 너무 소리가 나는데 그래도 뭐 저희가 좋아해요. 왜냐면 우리 집을 지금 먹으니까. 손님, 그러면 자연 로이를 많이 클릭을 해주시면 저 선물로 이걸 다 주겠습니다. 좋아요, 저가 아마도 많이 있어서 그래서 갖고 있었어요. 그래서 저 갖고 있는 건데 오늘은 아니에요. 오늘 밤이어서 지금 이렇게 하고. 네, 이제 이제 자 여기에 대해서 알려져 있습니다. 이 가루가 왜 소리가 날까요? 다시 한번 켜봅시다. 근데 이거 왜 안 돼? 안 켜져? 내려놓고 해야지. 안 되는데? 왜 이게 이렇게 소리가 날까요? 잘 모르겠어. 이제 여기 대해서 알려볼게요. 지금 여기에는 뭐가 어떻게 보이나요? 꽃 모양이 보여요, 그쵸? 근데 이건 그냥 꽃이 아니에요. 이거는 지우개 청소 하는. 그래서 여기 안에가 도와줘요. 근데 여기가 윙 이렇게 돌거든요. 그래서 손에 넣으면 하고 스르르 수 있어요. 이거 우리 많이 자일로우는 많이 클릭해 주시면 제가 이걸 선물로 드리겠습니다. 안녕. 선물로? 응. 누구한테? 응? 애플바리? 응. 왜? 있어? 우리 없어. 뭐라고? 잠깐만요. 네. 이제 클릭해. 자일로운 시간 끝.